মুহাদ্দিস সাব হুজুর আমরার মাঝে নাই। আল্লাহ, হুজুরর দরজাতে বুলন্দ ফরমাও, রুহানি ফুইজাত দিয়া আমরারে ফয়জিয়াব ফরমাও। হুজুরর রুহানি ফুইজাত দিয়া বারোটকরি মাদ্রাসা সহ মাদারিসে কওমিয়াগুলারে ফয়জিয়াব ফরমাও। রব্বুল আলামিন, হুজুরর দরজাতে বুলন্দ ফরমাও। তান রাখিয়া দেওয়া আমানত, আল্লাহ, আমরা দায়িত্বশীলতার মাধ্যমে যেন আদায় করতাম পারি, আমরারে কবুল ফরমাও। ইয়া আল্লাহ, বারোটকরি মাদ্রাসারে কবুল ফরমাও, আজকের মাহফিলরে কবুল ফরমাও, ভরপুর কামিয়াবি নসিব ফরমাও, অসুস্থতারে শিফা দান ফরমাও। আল্লাহ, আমরার গুনার কারণে আমরার বিবি বাচ্চাইন্তরে বেমার আজার দিয়া আমরার ইমানর পরীক্ষা করিও না। বিদেশর জমিনো অনেক অসুস্থ, বিশেষ করি আমার মহব্বতর খালাতো ভাই মৌলানা আবুল হাসনাত, ইয়া আল্লাহ, ক্যান্সার রোগে চূড়ান্ত আক্রান্ত। আল্লাহ, তুমি শিফা দেও, আল্লাহ, তুমি শিফা দেও, আল্লাহ, তুমি শিফা দেও। ও মালিক, বারবার তুমার বাড়ির দাওয়াত নসিব ফরমাও। আমরার জিন্দেগান আম্মা আব্বার হায়াতো বরকত দাও, শ্বশুর শাশুড়ির হায়াতো বরকত দাও, কবরবাসী যারা মাফ ফরমাও। رب ارحمهما كما ربياني صغيرا। আল্লাহ, সব সদকাতরে কবুল ফরমাও, মুর্দেগান অকলরে মাফ ফরমাও। আয় আল্লাহ, বারবার তুমার বাড়ির হাজিরি নসিব ফরমাও। আগামী বছরর মেহমান অকলর সাথে আমরারে কবুল ফরমাও। اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. وسلام على المرسلين والحمد لله رب العالمين. آمين.